ইয়াল্লা, ও ভাই, ও ভাই, ইয়াল্লা, ইয়াল্লা রে ভাই, নিছে। আর পারতাম না রে ভাই। আই তা কুনুদিন পারতাম না। আল্লাহ, ইয়াল্লা, ইয়াল্লা। অউ তো বালা সেবর জাগা এখান দেখিয়ার, অউ অনো বইতাম। ও বেটা দোকানদার, আমার বাইকখান থুড়া চাইছইন, আমি থুড়া ওনার ব্যবস্থা করি রুগীর। কুনু গিয়ে দেখেন না তো, যদি বুঝায়। ইতা ইলা অইতো নায়, মানষে বুঝতা নায়। অনো টেকা থুড়া থোয়া লাগবো। এর বাদে নিজে আটিয়া আইছি নি, নয়া বাইক কাইল লইছি, নাম্বার প্লেট লাগছে না, ইখানরও তো ইনস্টলমেন্ট দিতাম না নি। 4-5 হাজার টেকা ইনস্টলমেন্ট, অখানরও তো ইনস্টলমেন্ট মারা লাগবো, খালি নিজর ঘর চললে অইবো নি? অনো চাইরটা থই, তো এগুরে কইতে সুবিধা অইবো বুলি 100 টেকা করি দেও অখন। ও ভাই, এরে, দিয়া যাও না রে বা। আমার টান বাংলা নাই। হ্যাঁ? কয় টেকি? আমার টান রে ভাই 100 টেকি, 5 টেকি, 10 টেকি নাই আমার টান। দেও, দেও, ফটাফট দেও, সময় কম। ইনো উবাইলে কিতা লাগি, কিতা অইছে? অত চিন্তাধারা করো কিতা? আমার টান খুচরা নাই, বুঝছো নি? এক কাম করো, আমার 90 টেকা ঘুরিয়ে দিলাও, অউ লও। 190 টেকা ঘুরাইয়া? অয়, অয়। তুই তো ওটা খানার না কিতা, বুঝতাম পারলা না। ইনো কিতা আছেন 10 টেকি উঠাই না করলা, 20 টেকি, 50 টেকি। 100 টেকার নিচে কুনু ভিক্ষু নাই এখন। এখন খুব ডিজিটাল জমানা, স্ক্যানারর জমানা। আমি তো স্ক্যানারও লই না, আমার scanner minus balance, এর লাগিয়া। এরপরে আমার নগদ পয়সার দরকার। 100 টেকার নিচেও নাই, অইছে দাও, যা। ইতা কি জাত মাত রে ভাই, ইলা অইলে তো 2 দিনে কোটিপতি অইযিবা তুমি। তোর মনো নি অর থাকি আরো ঘুরে আইতাম। নিজে কিতা ইনো অলা আইছি নি, অউ দেখ আমার বাইক। নয়া বাইক লইছি কাইল, ইখানো ইনস্টলমেন্ট প্রায় 5000 টেকা, এর বাদে বাড়িত হরুতা মরুতা কগু। 10 টেকা করি দিয়া কত সময় আমি ভিক করতাম? সারা জীবন তোর মনো নি আমি ভিক করতাম, হ্যাঁ? যা, 10 টেকা ইতা চাইন তোর খানা নি দেখরে না নিনো। 100 টেকার নিচে মানষে দিতরা না। আমার একবারে নিম্নতর 100 টেকা। আর উপরে যে 500, 700, 1000 দিলে তো ঠিক আছে। বালা খুশির কথা। অইবো, যা, যা। নিজে আবো সাইকেল এখান লইতে পারলাম না, বেটা ভিক করি বাইক লইয়া আছে। কিজাত দালিদ্দর দেখরায়, তুমি লইতে পারতে নায়। এক সময়ত আমি BMW, Mercedes ওটা লইয়া চাইয়ার, মানে, দেশে বিদেশে গিয়া, অথবা গিয়া রুজি রোজগার করবার চিন্তাধারা করিয়ার। হে সাইকেল এখান লওয়ার চিন্তা করে। ইটা তো তুমরা হুরু স্বপ্ন করো, এর লাগি তো তুমরার ওটা স্বপ্ন হুরু রয়। আমি মার্সিডিজ, BMW ওটার চিন্তা করিয়ার। গতিকে তো ওলা বাটে কিও করিয়ার। আইয়া 10 টেকা দে, আকল আন্দাজ একটা জিনিস না, বেআন্দাজ। আইজকাইলকুর জমানাত 10 টেকায় কুনু জিনিস মিলেনি রে, হুরুতায়ও 10 টেকা নেইন না। আমার ইটা 10 টেকা জিও দিলেন। ও চাচা, ও চাচা, হুন দেও। তুমি কে রে বা? ও চাচা, তুমি কুন জাগাত বইতায়? ও ভাই, হুনো, ওই দারা আজাদ কুনু অনো বইও না, বুঝছো নি? ইয়া আত্রা ইটা ই সারা এলাকা আমার। ইবা থাকি আবা যাবা সারা আমার, ইবাদর মানুষ সারা আমি পাইতাম। তুমি ও ভাই বইতে আগলে আফরা বইও গিয়া। ওই, কিতা কস বেটা? কানো বইতাম? আমি কি বইতাম কি বে? তে বইতে আমি লাগাইতাম। কিতা লাগাইতায়? আর তুমি আমারে কিতা মনো করছো? আমি তো ওই মানে তুমিও ভাই কুনবায় বইতায় নি, না রে বা, তার লইয়া। আমিও লাগাইতাম যাইয়া, আমি তুমার ভিক করি না। কিতা লাগাইতায়, ও কিতা? আছে। যাও, যারা বাহান লাগাইতায়, আল্লায় বালা করবা রে বা, দিয়া যাও। তে তুমার দেওয়া লাগতো না জানি। ওই। ও, ও আস, কুচা আছে। হ্যাঁ। ইগু কিতা? ও দোয়া করিও আমার লাগি, বুঝছো নি? 10 টেকা দিয়া আর হেরো দোয়াও নি। নেও, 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 10 টেকা দি আমি মাঝে বেরি হুনো। আরে ও ভাই, 10 টেকা দি রে বা, দোয়া এখান করতে বাক্কা সময় লাগে, বুঝছো নি? 10 টেকা দি কে দোয়া করতো রে বা? ইগু নি? না, ইগু দি অইতো না রে বা, দিলে হউ তুমার টাইন তো আছে না নি? ওটা ভিক আইজকাইল দেইন নি রে বা, ওটা জমানা রইল নি রে বা। ও ভাই হুনো, আমার বাইকও প্রায় 300-400 টেকার পড়তে তেল লাগি যায় গিয়া। তেল লাগবো না নি? আমি ইবা ইবা যাইতে সময় কিতা আটিয়া গিয়া, সারাদিন যাইবো গিয়া আটাত রে বা। ইনো কিতা হুরু পয়সা কতগু আছে নি দেখি কও চাইন? একটা হুরু পয়সা নাই, 100 টেকার নিচে আমি তো লইও না। তুমার টাইন নাই নি? তুমি রে বাবা বুঝছো নি? 5 টেকা বাংলা, না, 5 টেকা কিওর দিবো? অগুনেও ধরো, অগুনেও তুমার অগুনেও। নিয়া 100 টেকা দেও। বুঝা যার যেমন মানে। দেবা দিও রে বা, তুমি তার লাগি তারা টেকা 100 দিয়া যাও। আল্লায় বালা করবা, যেটা লাগানিত যারা লাগবো, সুন্দর অইয়া লাগবো, বালা অইয়া লাগবো। নাইলে মূলো বেড়াত লাগাই দিবা, দেও 100 টেকা দিয়া দাও। আমি পয়লা আইলে ফকির পাইলাম, ডিমান্ড করি টেকা লইতে সময়। না, না, ডিমান্ড তো আইজকাল হকল জিনিসর ডিমান্ড রে বা। 100 টেকার নিচে কুনু একটা মানষে দিয়া গেছইন দেখি, দেখি, কও চাইন দেখি। একটা পাইবায়নি 10 টেকি 20 টেকি তুমি। কুন আকল আর আন্দাজে তুমি দিয়া যারায়? দেখো রে ভাই, আইজকালকুর যে জমানা, বুঝছো নি? জিনিসপত্রর যে পরিমাণ দাম আরি, 100 টেকার নিচে 500-700 টেকা, 800 টেকা লাগি যায় গি একবার মানে বাজার খরচত লাগলে। আর তুমি কুন আকলে 10টা টেকা দিয়া যারায়? আকল আন্দাজ একটা দিছো। আমি কই, আগে আমরা ভিক দিছি 1 টেকা, 8 আনা, 4 আনা, 5 টেকা। আমি আপনারে 10টা টেকা দিলাম। এখনকুর ডিজিটাল জমানা, বুঝছো নি? সব জিনিসর আলাদা আলাদা সংগঠন আছে, ড্রাইভারর সংগঠন আছে, ও ভিখারির সংগঠন আছে, আরো বিভিন্ন তার সব তার লেবারর সংগঠন আছে, যার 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 সংগঠন আছে। আমরার সংগঠনও মিটিং করিয়া কইছে 100 টেকার নিচে কুনু বেটায় লইবায় না, লইলেও তুমারে অন থাকি বরখাস্ত করা অইযিবো, কুনুখানো বইতে পারতায় না। ফকিরও সংগঠন আছে। তে সংগঠন থাকবো না নি? ইগুন দিতাম না নি? না, ইগুন দিতাম না। আমি পারতাম না রে বাবা, তোরে 100 টেকা দিতাম। জি আর কি। আচ্ছা, এ রে, ও চাচা, হুনি যাও। হ্যাঁ। দিলাও রে বা। লাগাইতাম, লাগাইতাম রে বা। আচ্ছা, বা, মানে কিতা লাগাইতে, হুনি না তুরা। হ্যাঁ? কিতা লাগাইতে, কিতা লাগাও তুমি? আমি তো তোরে মাততাম, ইটা তুই ভাই ফকির, তোর বাইকও আছে। আর আমি এখন কই, আমরা অত লাগা লাগি, কতখান লাগাইয়া, ডেইলি, আর না অইলে মাসো 8-10 খান লাগাই। আমরা এখন বাইক পারছি না, তুই। ইলা লাগানি মানে তো বিয়া নি? ও বিয়া লাগাই। আচ্ছা, এ রে, চাচা, হুনি যাও। না, হুনি, হুনি যাও। ও চাচা, ও চাচা, ও হুনি যাও রে বা, হুনি যাও। না, হুনো রে বা। আমি 10 টেকা দিতাম পারতাম না। না রে বা, টেকা দেওয়া লাগতো না ভাই, হুনি যাও। আর আরেক মাত আছে রে বা, তুরা হুনি যাও। ও তুমারে রে বা, আমি বউত তুকে আর ওলা ধরনের। আপনে ওই আর গোটা হয়ে করইন। ওই, বিয়া লাগাই, বিয়া লাগাই। আমি রে বা ওলা বউত দিন থাকি লইয়া, বুঝছো নি? আমার এখান মাত যদি মানো না নি, তে তুমারও রুজি অইবো, আমারও রুজি অইবো। আমি ভিক করতাম পারতাম না রে বা। ভিক নায় রে বা, গোটা করিয়া কেমন টেকা রুজি করো? ও ভাই, আর তো তুমি মনে করো, যদি বালা কুনু লাগাইতাম পারি, যদি মনে করো কুনু কুতিয়া উতিয়া কুনু দিতাম পারি, তে 10-12 হাজার পাইলে। মিলে না নি? ওটা করিয়াও মাসো আমি, হায় রে হায়, তুমি তো আমার এক মাত যদি তুমি হুনো, আমার লগে কইনা দেখো না, বালা পয়সাআলা ঘর অইতো, বালা খানদানি মানু অইতা, বালা মানু অইতা, শৌখিন মানু অইতা, গাড়ি গুড়ি থাকতো, ওলা দুকালা, এখান পরিবার দেখো রে বা আমার লাগিয়া। ইবা কিতা চাও? না চাইয়ার, ফকির বেটা তুই, আর তুমি বিয়া করতে, আবার তো খানদান ভালা অইতো, বউও সুন্দর অইতো, পয়সাআলা মানুষ অইতা। গাড়ি গুড়ি থাকতো। ওই, না ভাই, এ রে, খালি লেবাস তো, দূর, দূর, জমলা বও রে বা, বও, মাত হুনো, তুমার লাভ অইবো। তোর কি কি বেটি তো? না, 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 ভাই, হুনো, বও, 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 হুনো। না, আমার সময় মারিস না। আমি যেখান কইছি। দেখ রাইনি, তার দেখিছে নুবা। হায় রে, ইতা বা চাইও না রে বা। হ্যাঁ। আমি যেখান কইছি, হ্যাঁ। ওখান তুমি লাগাও। টেকা কত লাগে তুমারে দেওয়া যাইবো। টেকা কত লাগে তুমার? আমি দিমু। কিন্তু বালা পরিবার অইতো, সুন্দর বেটি এগু অইতো, গাড়ি গুড়ি থাকতো, বিল্ডিং বাল্ডিং থাকতো, হকলতা আলা। তোর মাতলে আমি যাই বালা করো। ফকির দিয়ে কইনা দেখাত। মানষে মারবা, মারবা। না, না, ও, আমার একটা, না, একটা, আমার সাথ। দূর একটা জিনিস হুনো রে বাবা, আমার আই দিবে। ও আল্লাহ, আইজ আর কি কি পাইলো? ও ভাই হুনো, হ্যাঁ। তুরা তোমরা খালি লেবাসে দি চাইও না, বুঝছো নি? মনো করতায় মনে অয় ওলা বই দিছি এমনে নি, ও দেখরাইন, তুমার টেকা কত লাগে? নেও অইলে আমি যে মাত মাতিছি। পয়সা আছে তোর, জানি? ও, পয়সা আছে। ও তো আইজকুর রুজি অগুন। তুই এক কাম কর। তুই নি ই বেশে কিলো? না, ই বেশ না, ইটা পুরা দেখবা টিপটপ অই যাইবো। দেখি, তুই বটে। তোর ই বেশে যদি আমি কুনু কইনা দেখা যায়, মানষে আমারে মারবা। না, বেশ ইটা ইগলা রইতো না, আমার মাত। আমি যাই রে বা। ও দে, ইটা তো আমরা ওলা লগে লগে বদলিলে। দৌড়র দৌড় বদলিয়া, হ্যাঁ। ও বালা মানুষ আইছে, বুঝছো নি? ইটা রইতো না, ইটা রইতো না। ও শেষ, ও শেষ, ও শেষ। ও তো ওটা কামও করিয়া উরিয়া বেগো ভরিলাম, হ্যাঁ? করিয়া আমি যেখান কইছি না, ওখান তার রাজি অই গেলে কিনা, দুইওগর পেট পুরছি তুমি, কিলা জানো? দুইওগর বন্ধুরা উঠলে, ও বালা জায়গা এখন জো করলে, আমি তো আচ্ছা, অইবো, হুন, তুই না আমার টেকা 1 লাখ দিবে। দিমু 1 লাখ আর টেকা। হুন, ও তুই নিয়ে কয়দিন বিক্রি করিস না? না, এ কয়দিন বিয়ার আগে আগে তো। না। তো ফটোগুলো অইবা। ও ফটোগুলো? সুন্দরী উঠছে। এঙ্গুল লইবা। ঠিক আছে না? অইবো, হুন। তোরে, তোর ফোন নাম্বার দে। ক। 8099। হ্যাঁ। দে, অ্যাডভান্স 10,000 দে, খরচ আছে। আর টেকা 1 লাখ আমায় দিস। ও, খরচ তো লাগবো। দে, টেকা দে। 1 লাখ টেকা লাগবো না? ওই, 10,000 দে আমার অ্যাডভান্স। আমি যেলা কইছি। ওইগুন আইজ বুঝে করছত নি? ওইগুন আইজ, এরে, আমি যেলা কইছি। 1 লাখ লাগে, 1 লাখ টেকা লাগে, অসুবিধা নাই, দিমু আমি। আচ্ছা, ওই আমি যাই গিয়া, দেখি কুনু লাগাইতে পারি নি। অতি সত্তর লাগা। তোর বেশ না লাগাইছ তাতে। 1 লাখ টেকা পাইলে, কুনু বাদে স্টুডেন্টে গাড়ি আনা নি, আর গোটো বাদ দিলে, আর আমার যেলা কইছি। ও, তোর লাগাই বিক করতাম। না, না, ইখান খুব বালা বুদ্ধি। না, বিক না, বিক না। বাদে যে সময় তো তার কিছু বালা জাগাত করলিম, ভিখারি টিখারি তা কইস না। ও, ওলা টিপটপ অইয়া চলমু। আর বাদে, ওতার অন্দে কইমু কিছু দেও, গাড়ি এখান দেও, ওতা দেও, ওতা দেও, টেকা 2-3 লাখ আনি, আরো 1 লাখ টেকা সে তো, যা তো আমি লাগাই দেখি। ইনশাল্লাহ আমি লাগাইমু। লাগা, লাগা। তে আর আমি যাই গি না? ইগু হাছাউ তো দেখা যায়, ইগু যে টিপটপ মুখা দেখা যায়। দেখরায় না কিলা ভিক করের। দে, আমিও টেকা একলা লাগে দিয়া, কুনু বিয়া খান লাগাই দিলে পারে, মরি মরে খান বইটা। যাই, ইগু দেখি লাগাইয়া কুনু কয় দি। লাগি গেছে সকাল সকাল। কিতা খুড়া, কানো যাইতায়? আসসালামু আলাইকুম। ভালা আছো? ও, ভালা। তুমারও ভাই? আমারও ভাই। ওই, দামান দেখো বড় ভালা পাইছি। আচ্ছা। আর ও তুমার ফুড়িও বিয়া দিল। দামান কানো, কুন জাগাত? দামান্দে কিতা করে? দামান ভালা, দামান ভালা। দামান্দর ফটো আমি লই আইছি। ওই তো, ওই ফটো দামান্দর। আপনার যদি খাটে আরি। ও দেখছইন নি? ও, দামান তো খুব সুন্দর, হ্যান্ডসাম দামান। ও দেখছইন নি? ওইলে মাথা ধাক্কা করিলাই। আর দামান্দে কইছে তো, এই তো মাল সামাল তুমি রাখতে না, আল্লাহ ওয়াস্তে। ওই বাটে দিলে। তো এই দামান্দে, আমি ভাইয়া মাত কথা ঠিক করিয়া তুমারে কইমু, তুমি রাজি আছো নি? আচ্ছা, ওদি ভালা ওদি নয়। ভালা, ভালা। আমি কিন্তু বাদ করে কইতে দিছি না। তো এখন ঠিক করি যাই, করিয়া তুমারে কইমু। দামান দেখিলিছো তো? ও, দামান দেখিলিছি। আর অইলে এখন দামান লইয়া আমি গিয়া বিয়া শাদী অইয়া যেতা অইয়া একবার অইয়া গেছে। ভালা অয় যদি তে আর তুমার কথা ইনশাআল্লাহ। আমি ফোন করমু আপনারে। আচ্ছা, ঠিক আছে। জি, জি, লাগাই দিছি। রাখি ভাই। রাজি ভাই নি? ও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা, আপনার বাড়িতে, আমি আপনার বাড়িত যাইতাম আসলে আরো। কিতা ব্যাপার? কালকু সকালকুর আপনার মাদানকুর দাওয়াত। অর্থাৎ ও ফুড়িগুর এক দামান্দেগু আর কি, বুঝছো নি? অনো দেখিলিছি আর কি। তে কালকে দামান্দও আইযিবা গিয়া। আর যদি মাত কথায় মোটামুটি বই যায় গিয়া, দামান্দ তো খুব ভালা দামান্দ আর কি। তে এক বওয়া বই করিলিতাম আর কি, অনো দিলাইতাম। তে আপনার কালকুনু সকালকুর দাওয়াত। ইনশাআল্লাহ। জি আচ্ছা, তে কালকে আমি আইমু। ইনশাআল্লাহ, তে আর দোয়া করবা আর কি, আর কালকে বিশেষ করি আইবা, বুঝছইন নি? জি আচ্ছা। হ্যাঁ, মনো রাখইন জানি। ইতা রে, কানো যাইতে তুই? ও, চাচা নি? ও। আমি তো যাইয়ার গিয়া, চাচা। তুই কানো যাইতে? না, আমি সাইডো যাইয়ার গি, চাচা। ফোন থাকি ফোন আইছে আর কি, সাইডো থাকি। মালিকে বেরিয়া ধরছে, তাইলে ইখান তার উদ্যোগ দিয়াও দিতে লাগবো। কেমন দিন মরবো? আমার তো চাচা মাস দিন মরি যিবো। এহে, আমি ফাউরিলিছি, বুঝছত নি? আমি আর হঠাৎ করি লাগি গেছে গিয়া। ও সরু নগুর বিয়া, বুঝছত নি? তো আইজ কালকু আইবা দেখাত। আমি আরো তোরে এখন আইছি কওয়াত, বুঝছত নি? তে এখন কিলা কিতা করা? তুই এর আগে আইতে পারবে নি? এখন আখতা বিকতা লাগাই দিলে চাচা, এখন আইতে পারি আর নি। ওদের তো ফোন আছে, ফোন উন করিও, যেটা লাগে যে করা যাইবো। আচ্ছা, তে আর তোরই ইবা ইমার্জেন্সি যখন ফোন আর আরি। আচ্ছা, যা আর কি, আর ফোন করমু আর কি, আর তুই না ফোন করিস আর চেষ্টা করিস আইবার লাগি, বুঝছত নি? আর তার ডেট আইলে বেশ ভালা অইবো। আচ্ছা, আমি চেষ্টা করমু, আর ডেট তো আমার জানাইও। আচ্ছা, ঠিক আছে, আচ্ছা, আই গেছে, আসসালামু আলাইকুম। বাড়ি আর কেমন দূরে রে? ও, আইছু বাড়ি। মাতুন। তুই তো তোর হকিটা তো বাদতে পারবে। তা বাদ দিমু কিলা রে বেটা, বুঝছত নি? তে তুমি মনে না, আমার মাত হুন বেটা। আমি এক কাম করমু, ইটা ই লোকাল ছাড়িয়া দূরে করে কুনু বায় যাইমু গিয়া। আচ্ছা, ওইটা পারবে। তখন তারা দেখলাও না, আর কুনু বেড়ায় পাইলো না। আচ্ছা, আমি তো ওই যে কারবার করস। হয়। হুরে জিগা কিতা কারবার করস? হ্যাঁ। কইছে, "দাদা, আমার ব্যবসা ইটা।" বলে, "কিতা?" বলে, "আমার ইটা বইয়া বইয়া ব্যবসা," কইছে। ওই, ওই, ভালা বুদ্ধি আছে। তাই না, বুদ্ধি তাই না, বইয়া ব্যবসা কিতা? ওই, ওই। এখন অন্য কিছু কইলে বাঙ্গাইয়া কইতে। বাঙ্গাইয়া কইতে, ইটা বাঙ্গাইয়া কওয়া কই না। ওলা কুনাগুনি মারি দিমু। টেকা গুন, বাকি গুন। টেকা বাকি দিমু রে বাবু, তো ওগুন শেষ অই যাউক না। আইও, আইও, বেড়া সারা দিস না? হ্যাঁ, অইবো। আমি কত বড় রিস্ক লইছি, যদি কুনু বেড়া করস। না, না, বেড়া অইতো না। আয়, আয়, আয়। ও বাড়ি নি? ওই, ওই, আয়। বাড়ি পয়সাআলা আছে। ওই রে, বাড়ি তো ধনী। তুই যদি কুনু লাইন লাইনে ফারত যদি, তো বুঝি কথা করে দিবে। না, ওন তুই সেই আর তো আমি ওলা। ওটার লাগি তো তোরে পয়সা দিয়া। টেকা ওগুন আমার রেডি আছে তো। ওই, এখন টেকা রেডি আছে। ওগুন দিয়ে পুঞ্জি করে দিতাম। হ্যালো, সামিয়া। ও, আকো, আকো। আসেন নি? জি, ও আইছি। আসসালামু আলাইকুম। আকো। আসসালামু আলাইকুম। জি, ও আমরা আইছি, বকো। ও নাই, ও নাই, ও নাই। ইনশাআল্লাহ, ইয়া আল্লাহ। জি, ওই যে আপনে মাতিছিলাম। তে আকো আবার দিয়া। আইন, আইন। আসসালামু আলাইকুম, আমরা চিনলাম না। বল, আপনার গাঁওর মুরব্বি মনে হয়? জি, জি, জি। আকো। ওই যে মাতিছিলাম, জি। আর ও দামান, ও জিকা তানে কথা। যদি জিকা গো আপনারা যদি খাটে উঠে, তে ওখান মাত, আই আমরা আইছি, ঠিকঠাক অই যাইতাম গিয়া। দামান তো দেখি আর বা ফিটফাট আছইন। দামান্দে কিতা করইন? না, দামান্দে এমনে বালা কাজ। তাইন এমনে বওয়া থাকইন। দামান বেটা কইয়ার বা, বইয়া কিতা আপনার কারবার? জি, আমার তো ব্যবসা অইতে বইয়া। মোটামুটি আমি, আমার বা আটাউটি কিচ্ছু করা লাগে না, দৌড়াদৌড়ি কিচ্ছু করা লাগে না। আমার ব্যবসা ইটা বইয়া বইয়া অই যায়। এই ব্যবসা আল্লাহর হুকুম বালা আছে। তান চাটা নাই, খালি বওয়াত। আমার কুনু এই দৌড়াদৌড়ি যে আর বা সাইডো বায় যে আটটাইতাম যে করতাম, ইটা কিচ্ছু লাগে না। হি আপনার ফুড়িয়ে একটু বালা খাইবো। আপনারে তো আল্লাহ মাতউক্কা দেখউক্কা আর কি, আমি তো আর দেখান দেখার ইকে বালা। আমার আপনারে আল্লাহ মতো লাগে, আপনে দেখউক্কা আর কি। মাথা কথায় তো দেখি আর বালা। দামান্দে তো খায় কারবারও বালা, তে আর বই যাও ইনো আর কিতা। যদি আমরা এখন তো মাথা কথা আপনার দামান খাটি গেছে। জি অয়। ওলা আনিবা। জি অয়। আর দামান্দরও যেমন কাজ কারবার আছে, দামান্দে ওইটা তো অত, দামান্দ চলইয়া, চলইয়া মানে আটা ফিরা নাই। তান কারবারটাও বইয়া। তাইন যার জন্য বইয়া রুজি করইন। আল্লাহর হুকুম ইলে একদিন আছে তান 2000, 3000, 5000 রুজি যায়। তে আপনার ওদিকে বুঝি খাটিছে। তো ডেট ফেলাই দিব। আপনার কেমন রুজি হয়? আমার আল্লায় দিলেও তো ওলা বন্য পাখির মোটামুটি ওই 3000, 4000, 5000, কোনোদিন 7-8 হাজার, 10 হাজার পর্যন্ত রুজি হয়। মানে ইটা কোনো লিমিট নাই আর কি, বুঝছেন নি? বই যাও, এখানে সারিকা জায়গা ফালাই লাভ নাই। এই জায়গা ছাড়লে বাদে অস্থায়ী ভাই। আর আপনিও যখন মাতিতরা, কইতরা, জি অয়। আর দেখিয়ার তো দামান বা, ফিটফট দামান আর কি, আর আমারও পছন্দ হইছে খুব। ও, গাড়ি গুড়িও আছে? গাড়ি গুড়িও আছে। অয়। এ তো আর আল্লাহর হাওলা, আর এক ডেটও খুব ফিক্স করি লাগবা। আইতে আমরা বাইক এখন লই আইছিলাম, আই ফার্স্ট দিন তোমার বাদে আমার তুই আটি আইছি। তে ডেটও এক কাম করিলে, ফিক্স করিলে, করি আর বই যাও, আল্লাহর হুকুম, ভালো হইব। ওখান নানি, আইজ কি বার? আইজ তো হইল গিয়া বৃহস্পতিবার, ওই আর শনিবার, শনি, রবি, সোম, মঙ্গল, বুধ, বৃহস্পতি, শুক্রবার তাও কোন? আল্লাহর হুকুম। ইয়ার ওলা থাকি থাক শুক্রবারে। আয়। বার বালা। বার বালা আছে। বার বালা আছে। তে আপনারা, আমরা দামান লই আইমু। জি। আর এই অনো যদি আপনারা বেশ মানুষ আইতাম না, দুই চারজন আইমু না দিব। জি। আর ওখানে আক করিয়া। না, কারেন্টে নেই, কারেন্টে নেই, কারেন্টে নেই, কারেন্টে। কারেন্ট হইলে একটু সুবিধা হইব না নি? ভালো হইছে। আমার এই সময় আর কি অইতে পারতাম না, ঝামেলা শেষ। আর মাল সামান ইতা আল্লাহ, তোমার যদি আল্লাহ আছে দাম ধরে দিবা, আমার খেয়াল থাকে, তে দিবাই। এই নিয়ে ডিমান্ড হয় না, মালের ডিমান্ড আছে নি? জি না, ডিমান্ড উমান্ড নাই, ইতা আমার মালর অভাব নাই, আমার তো গাড়ি গুড়ি আছে, সবটাও আছে। আমার আল্লায় হকলটাও দিছইন আরে। ইয়া আটা উঠি আর দৌড়াদৌড়ি বারে ঘরে চাইরোবায় দাওয়া দাবি নাই, ও তো তাইন যেন কইছইন বুলে আমি আপনারা কিতা কইতাম হুনো, তান ঘরো খাইন আর ঘরো লেট্রিন করইন। দামান্দর কিতা বেমার উমার নি? ঘরো খাইন আর ঘরো লেট্রিন করইন কই? ও, কোটা কোটা আর কইয়ার বা। দামান্দর কিতা বেমার উমার নি না কিতা? ঘরো খাইন আর ঘরো লেট্রিন করইন। জি না, জি না। আপনারা মনে করতে পারেন কিবা আটেন না ঘরো, জি না। ও তো একবারে ও তো ও রুমর লাগি অ্যাটাচ করা লেট্রিন আর কি। কোনো অসুবিধা নাই, হইছে নি? তো মোর লেট্রিন বাথরুম ইতা আর আমার রুমর লগে, সব রুমর লগে আছে আর কি। এটা অ্যাটাচ তো করা। ঘরো খাইলাম আর ও তো জাগা থাকি দিলাম। লেট্রিন উট্রিন বাথরুম ইতা সারা অ্যাডজাস্ট রুমর লগে লগে। ওটার লাগি আমি ও জাগাত খাইয়া জাগাত থাকি দেই আর কি, কোনো অসুবিধা হয় না। ও ওখান কইছি রে, নাটা উঠি লাগে না। তে ইনশাল্লাহ তাও মাত কথা। তে আর ওলা তাও গাড়ি বুঝ পাইছি এখন। তে কাম করো, শুক্রবার দেরি হয়ে যাব। আগামী পরশু ওখান আখতে নেই গিয়া। তে আলহামদুলিল্লাহ, ফরু থাকক। আমরা অন্তত কি ফজর নামাজ পড়িয়া, আমরা মাও দুজন আইমু। আই অন্য কইনা বাড়ি বিয়া পড়াই দিমু। আর বাদে আপনারা আমার লগে যাইবা গিয়া। গিয়া দামান্দরে বিয়া পড়াই দিবা। বাদে আমরা ইয়া কইনা নিমু গিয়া, ওলা থাকক মাথায়। ইয়ার আলহামদুলিল্লাহ, ওলা থাকক আর কি। ওই, ই ভালো জাগা দিছি। আপনার ফুড়িও খুব আরামে খাইবো। ও জাগাত ফুটিবো, জাগাত খাইবো। লাগে বইয়া বইয়া খাইবো। কোথায় ওটা লাগতো না। লাগে আর ওখানে বাদে আরি। ও তান লাগান তাইও বইয়া বইয়া খাইবো। ও জাগাত বইয়া খাইবো, বইয়া চলবো, বইয়া। মতলব কোনো জায়গা আটা মিটা লাগতো না। তাই নিজেও তো আটই না। পয়সা লাখ লাখ টাকা রুজি করে। তো তোমার ফুড়ি আটিবে না বুঝো। সবটা ঘরর লগে লেট্রিনে বাথরুম অ্যাডজাস্ট করা। কোনো চিন্তা নাই। আর আপনি বহুত ভালো একটা জাগা পাইছেন। আল্লাহর শুকরিয়া আদায় করেন আপনি, হ্যাঁ? তাই গিয়া আলহামদুলিল্লাহ। জি না, জি না, জি না, নাস্তা করে যাইবা। জি না, জি না, জি না, আমরা, জি না, জি না, অন্য দিন আইলে দিও, আমি এটা তো আর আল্লাহ, না, যখন কুটুম আল্লাহ ওর, তে আর তো আর আবার, আরো আবা যাবা করমু। আর আপনারা হেরান করাইতাম না, চাই আর। আরে, কিলা লাগে? জি না, জি না, জি না, অসুবিধা নাই। তান যেটা কারবার ও, তান মানষে অপেক্ষা করডা। আই, আই। কিচ্ছু না খাইলা না। যাই কি? আই, আসসালামু আলাইকুম। যাই কি? আসসালামু আলাইকুম। জি, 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 জি। মুরব্বি রাখবা। আলহামদুলিল্লাহ। চলো। কই আর এমনে তো ঘটক মাতিলা বা দামান্দর মাতো থাকিও বুঝ পাইলাম যে বেশ বালা জাগা। কিতা বুঝো? জাগা তো বালা, আল্লাহর হুকুম তো বুঝ পাইলাম মাত কথা। বেটার বইয়া কিতা কারবার? বইয়া হইতে পারে, ইতা কত জাত কাজ কারবার হইতে পারে, ইতা কোয়া জানা কি জানে, আজকাল করতো তোমার ফোনেও সারা কাজ কারবার হয়। ওটা লাগিয়া। আর কথা দিলাইছি আর আল্লাহর হাওলা, বুঝছইন নি? আর ও বইয়া কারবার হইতে তো বড় বড় বুসি বালা দোকান, তো রডর সিমেন্টর দোকানও তো আছে না, ইতা তো বইয়া কারবার হইতো সারা। আর ও কার তাই হইব আল্লাহর হাওলার। কিতা কও? এ বউ কো। ইয়ার ওলা থাকক না। জি, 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 জি। ইয়ার চা খাইলা, চা খাইয়া আর জি না, এখন আমি আর চা খাই না, আমি যাইতাম আর কবায় আছে। এই, চা খাইলে কেন? জি, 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 দেরি হয়ে যায়। কয়দিন আল্লাহর হাওলা, আসসালামু আলাইকুম। জি, জি। কারবার বই গেছে। আজ তুই তো শত থাকিস। আচ্ছা, হুন। ওই, ওই, আমার শত। পয়সা কোনটা দিলা রে বা? পয়সা কোনটা দে? পয়সা দে, বাদে, বাদে, পয়সা বাদে। দিলেই তেমনি এখন। ও, পয়সা দে। বিয়ার বাদে দেই না। তে আমি কি এখন না, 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 হ্যাঁ? না, না। তো পয়সা দিলেই তো, আমি তো কত দাম রিস্ক লই আর আমি আচ্ছা, জানি। রে, রিস্ক খান তো খুব রিস্ক, এক কাম কর। দে, এত কত? ইতো আছে যে 80,000, 20,000 আর দিমু বাবা দে। নগদ দিস না? না, 20,000 এখন আর লগে নাই রে বা, দিমু। হ্যাঁ? 20,000 দিমু, ও তো বিয়ার বাদে দিলাম। বিয়ার দিন দেওয়া লাগবো, আখতর আগে দিলেই ভাই। আচ্ছা, আচ্ছা, আখতর আগে দিলাম। বাকি মানুষ না রে বা, আরে, বুঝছত নি? তুই নকল করলে আমি লগে আইমু আর আখতর নিবে গিয়া। আবার তো বুঝবে থাকিস রে বা। হয়, হয়, হয়। আইজ কুনবায় যাইতাম, চিন্তা করি পাইয়ার না, হিবায় তো গাঁও ইতা বেশ বড়ও নায়। অউ দেখিয়ার তিমুকে এখান আছে, অনো বইস থাকি। বউত বড় গাঁও আছে, ধনী ধনী মানুষ আছে দেখিয়ার। অউ বায়দি অই যিবো গো, আইজ আর বইস থাকি অনো। ইতা তো আর যেখানো বইলেও আমার রুজি অয়। অউ অনো, আর অইন্য খানো না। ইতা বুঝতাম পারলাম না, আইজ কিছু গলত জাগাত বই গেলাম না, কুনু মানুষ দেখি না। গাঁওত তো বাক্কা বড় ধনী, ধনী গাঁও দেখিয়ার। ও চাচা, অউ দিয়া যাও চাইন দেবা। ভালা আছি। ওই, ওই। ইগু কিবা? 100 টেকার কমে আমি লই না রে বা। দূর, ইগু ইতা কি জাতর ছিড়া মানুষ বা। দূর, অউ 10 টেকা দিয়া গেছে, ইটা বেআন্দাজি আইছা, কও চাইন বা, কিছু বালা এরিয়া চাইয়া আইয়া বইলাম। ইতা পয়সা কড়ি নাই না কিতা, কিচ্ছু বুঝতাম পারছি না। অগু হরাইলাই। ও বেটা, ও, ও, হুনি যা রে বেটা। ও বেটা, চাস কিতা রে? দে, 100 টেকা দে। তোর বালা অইবো, দে রে বা, দে, দিয়া যা। দে, আবার থাল খালি। তুমরার গাঁও ইখান অলা গরিব নি? ওর বেটা, আগে বেটা, ওই মাত্র ইতা কইয়াও লাভ নাই তুমরারে, কইলেও তো তুমরা জানিলাইবায়। ও চাচা, 100 টেকা দিয়া ধরবা। দেও। ধুর, 10 টেকা আর 20 টেকায় গাঁও ইখান বাক্কা বালা ধনী দেখলাম, কিন্তু ইতা তো 10 টেকা 20 টেকা, ইতা অইতো নায়, ইনো সম্ভব নায়। আবুই ছিড়া, আবু গিলি, ধুর, পারতাম না, যাই কি? বাক্কা গাড়ি গুড়িআলা দেখা যায়, অগু অগু আইতে যাইতরা। অউ 20 টেকা নি, গাড়ির বা তেল খানো আর খানো বা কিতা। ধুর, ধুর, ওই ইনো না, অইন্য কুনু বায় যাইতাম গিয়া, পারতাম নায়। ইনো আর না। কুনুগে দেখের না তো, না নি? কুনুগুরে কইতায় বুলে ফাজিল করি দেও। দিয়া দম উলাবইন না। ইনো অইতো না, যাইগি বরং অইন্য বায়দি। বালা কুনু জাগা এখান দেখিয়া গিয়া বই গিয়া। নিজর বাইকর তেল বার অয় না, ইতা সম্ভব নি অতা করিয়া, হে? কাইল বাদ পরু অইলে আমার নিজর বিয়া এখান কত বেড়াছেড়া করিলা। রে, কিগিয়ে ফোন করলো? হে? ফোনও বেড়াছেড়া দিতরা বা। ও, ইগু তো বাড়ি থাকি। হ্যাঁ, হ্যালো। হ্যাঁ, কুটুম আইতা? আচ্ছা, আই দূর, আইজ বেশ, কারবারও বেশ অইছে না। হ্যাঁ, কিওর মাছ? কাইল 3 কেজির বাবু ইগু আনলাম। হ্যাঁ, মুরুক? আইয়া যাও আর কিতা? ও, তুমরা নানা আনতার বা, ইতা বুঝছো নি? অনো হারলে 1500 টেকা খরচ কইয়া। I cream না নি? আচ্ছা, ঠিক আছে, আমি সারা লইয়া আইয়ার। না, না, কুনু কাস্টমার উস্টমার নাই, কুনুগু নাই। সামান্য পয়সা রুজি অইছে। না, না। আচ্ছা, ঠিক আছে, ক্রিম। ও, আচ্ছা, আচ্ছা। আচ্ছা, সাবইটা ওই সব নেন। আমি সব আনমু, ঠিক আছে। তুমরা কিতা অত খানি খাওয়া বুঝছো না। কাইল 3 কেজির বাবু আনলাম, খাইয়া শেষ করিলিছো নি? যাও বা, ইতা তুমরার ইতা আমতৌরে খানি নিজে কি হালতে রুজি করিয়ার। রুজি যদি একদিন দেখতায়, তে কইলা এনে বুলে আর অত খানির কাম নাই। আচ্ছা, ঠিক আছে, আমি লইয়া আইয়ার সারা। হ্যাঁ, রাখো। দেখো জান, কত খরচর পারা, হ্যাঁ? তারা মনো করতরা কুন সুখে রুজি করিয়ার, কি হালতে রুজি করিয়ার, বইয়া রুজি খান তো ঠিক আছে। যাই অইন্য বায় যাই, ইনো তো আর অইছে না। আর বাইক এখানোর তেল ভরতে সময় লাগে 300-400 টেকা, কত বায়দি? কুন বায় যাইতাম? ও আগেই যাই গিয়া। চাচাই, ও বড় চাচাই, চাচাই, ও চাচাই, বারইয়াও বা। কিতা রে, কিতা অইছে? পাগল অইয়া কিতা অইছে? আমি বিয়ানে। ও। আর সরুন বিয়ার জামাইরে পাইছলাম। তো বালা, আর পাইছো তো বালা। বালা, তানারে দেখছি, ভিক কররা পথর মুখো বইয়া। তুই রে বা কানো গেছলে তুই? আমি নানা বাড়িত গেছলাম, বিয়ানে দেখছি। কি করতা কি বেটা, বইয়া ব্যবসা করে? কিওর ব্যবসা করতা? তানারে আমি ভিকো থইয়া আইছি তিমুকার। কিওর ভিক করতা বেটা? ইতা মনো কয় তুই না দেখাত মনো কয় তোর ভুল অইছে। আচ্ছা, আইজ তো বেটা আইবা সরুনরে লইয়া। তুই কিচ্ছু মাতিস না। আচ্ছা, অইবো। বুঝছত নি? আমি এমনি দেখি। হাক্কু আইস। কিতা মাতিল রে? আচ্ছা, আইজ বেটা হাক্কু দেখি তো। কিচ্ছু বুঝবই আর না। দেখো চাই, আনা ছাত্তি আইছে। কইছি বেটি ছাত্তিও গুলো, আনা ছাত্তি আইও রে তুই, কত শরম নাই, হ্যাঁ? মানষে কইবা বলে পয়লা কইনা বেটি লইয়া আর আনা ছাত্তি আইওর। তুমি না কইলে রিজার্ভ গাড়ি আছে, আমি এখন আর কিচ্ছু বুঝতে পারিয়ার না। আগে কিতা হুনলাম, এখন বুঝাই সব বদলাইল। আর তো অত আর বুঝাত লাগিস না, আয়, ও বাড়িত গিয়া আছি, আয়। আইছো নি গো? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও বাবু, আপনি আবার যাও গো, তুমি যাও গো, ঘরো যাও। যাবো, ভালা আছো নি? জি অয়, আছি ভালা, আল্লাহ দিলে। কিতা আপনার কাজ কারবার খবর কও চাইন? কাজ কারবার আল্লাহ দিলে খুব ভালা চলের। কিতা ও, কিতা করছো? ও, ভালা আছো নি? আইছো নি? আচ্ছা, যাও, বও, আসসালামু আলাইকুম, মনো বও। কারবার চলের আল্লাহ দিলে মোটামুটি, ইতা আছে বিভিন্ন তারে, আপনে ইতা বুঝতা নায়। ইতা আমরার ইতা কারবার, ইতা কিছু ক্রিটিক্যালি কারবার আছে, বুঝছইন? ইতা আর সারা আপনারে কইয়া লাভ নাই, আপনে হুনিয়াও লাভ নাই ইতা। কিতা কারবার আরি আমরা আরি বুঝতাম না। আরে রে সুজন। কিতা একটা বুঝাই গাবড়ি গেলা দামান বেটা? জি না, কিচ্ছু নাই। এমনেও কিছু হেরান লাগছে আইয়া। ও, ওটার লাগি কই দিও করিয়ার। কোনো অসুবিধা নাই, কোনো অসুবিধা নাই। সুজন, দেখছইন তানে চিনতে নি? চিনতাম না কিতা লাগি? তানর এদিন দেখছি চিমুকাত বিক করতা। হ্যাঁ? কিতা বো? কিতা মাতস বেটা? খানো বিক করতাম, কে কইলো? আউরি আন্দু, আমার কারবার আছে। ইতা আরো কারে দেছত বেটা? আমারে আউরি, জি না, ইতা আরো কারে দেছে। আমি ইতা করি না। কিতা কও বা? আমার ভাতিজা তো একবার স্বয়ং দেখি আইছে। চউখে দেখি আইছে, হে, আপনে বিক করতরায়। হে? জি, জি, জি। কিতা মাত মাতইন? জি না, জি না, আমি না। ইতা মনে হয় আরো কে। না, না, ইতা কিতা মাত মাতো তুমি? হে, কুনু মিছা মাত মাতে নি কুনু? ও দুলাভাই, চাচা। ও। বললাম দুলাভাই আইছইন। ও, ও নু আইছইন। ও নু দুলাভাই। দুলাভাই, চশমা কেন পরছো? দেখি দুলাভাই। ও, ও, একবার তো আমি লাগাই, দেখি। না, আমি, না, না, না। কাম বাড়ি গেছে। ও দুলাভাই। এমন কাম বাড়িস, কোন বিপদো পড়িয়ার আল্লায় জানইন। দুলাভাই। দেখি দুলাভাই, মুখখান থুড়া সুজা করো। অ্যাক্টিং করি না, থুড়া সুজা, থুড়া সুজা করো। তো সুজা তো, সুজা তো আছে বা। তো, ওই দুলাভাই, বলাই কামড় মারছেন না কিতা? না, ও বলা কামড় মারছে। আস্তা মুখ টাকসার লাখান বানাই দিছি। ও, না, না, কিচ্ছু না। চাচা, এইন তো চাচা, হেইন। হেইন কে বেটা? চাচা, আমি চিনি পাইছি, ইতা কিতা করছো তুমি তাইন বা, চাচা? হেইন কিতা কইলে আবার বেটা? চাচা, কমসে কম যদি একটা ফটো দিতায়, তে ই ভুলখান অইলো না অনে। এইন তো বাজারে বাজারে ভিক করইন। কিতা কস বেটা? 100 টেকার কমে নেইন না, আমার গেছ থাকি 100 টেকা নিছইন দরবার করিয়া। এ? দরবার করি 100 টেকা নিছইন। শেষ, 1 লাখ টেকাও গেল, শোরুমও গেল। নাই, আমার আর পুন্না বয়স ধরা লাগবো। চাইছলাম বাটপারি করি ওলা কুনু রকম করিলিতাম। তার তো রমুজ বালা নায়। কিতা করতাম, যাইতাম ঘুমাই দিবা, জানালা বায় রডও লাগাইল। কোন হালত বাড়িস? কিতা বা? কিতা কারবার করো? তুই কও চাই তুমি? এ? আমি তো কইলাম। জোর, ভাতিজার কথা তো ঠিকই তো আছে। ভাতিজার দেখা তো ঠিকই আছে। এ? আনো রে। ওনেও তোমার এই গদাই গুয়ান। আন গদাই গুয়ান। আন গদাই। হো। বও, বও ন। বিয়ার দিন আমিও আছলাম। বড় ওগুরে এলকু ফোন করো। হো ন। না, বলো। আমি মিছা মাতিছি না। তেলা কইয়ার। হ্যাঁ, বেটা। আচ্ছা, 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 মারেন না দেন। মারেন না দেন। আমি কইয়ার, আমি কইয়ার, আমি কইয়ার। আমি বও, হাছা কইলে আনাইলে একবারে শেষ করি। মারেন না দেন। কইয়ার, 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 কই দিম। কও, ফটাফট কও। মারেন না দেন। মারেন না দেন। কইয়ার আপনারে, হাছা মাতো। ওই, মার। মারেন না দেন। কও ফটাফট কিতা কইতে। কইয়ার, আমি তো মিছা মাতিছি না। আমি তো বইয়া রুজি করি আন হাছা। আর ওই দিন দেখছইন তাই, ইটা ঠিক আছে, আমি তো বইয়া রুজি করি, তো ভিক চিক করি আরি। আর রুজি রোজগার অয় আল্লায় দিলে আপনার ফুড়িয়ে খুব সুখে খাইবো। যেলা কইয়ার, আমি 2,500-3 হাজার, 4 হাজার টেকা রুজি করি প্রত্যেক দিন। ওই, যেলা কইয়ার, আমি মিছা মাতি না। মার। বেটা দুষ নাই রে বা। দেখা দুষ। ওই, এখানে ফোন করে দে। ওই, সিয়াগু ধরছেন দি। ধর। আমারে। হ্যালো, কোথায়? ও, তে আমার বাড়িত আইও, তোমার পয়সা নিবায় গিয়া। ওই আইও, তাড়াতাড়ি আইও। এখন বও, ঘটক আউক, এলকু পাগল অইয়ে না। আচ্ছা, ঠিক আছে। বও রে, ওই, বও, ঘটক আউক। দাদা, এক কাম করউক্কা। বুধবার তো আমরা ইনো দিও। আপনে থুড়া সমস্যা অইবো, থুড়া যাউক্কা গিয়া আর কি। ওই আর স্যার, আপনার লগে আমি থুড়া পেশাব করি। না, না, আপনে অনো বউক্কা, আপনে পেশাব করবা, পেশাব অনো করবা। ওই বস, চাচা, চাচা, বও। বেটা পয়সা কিন্তু দিলাইবো। যাক তো, পয়সা কিন্তু বেটা দিলাইবো, ফোন করছে। কিয় করিও, ঘটকগু পয়সার লিপসায় আয় নানি। আইয়া আনলেও দৌড় গিয়ে দৌড় ফটাফট দরজা লাগাই দিবে। আসসালামু আলাইকুম, মক্তার ভাই, কিতা করবে? হ্যাঁ। দরজা লাগাও। উবা, উবা, অনো। দরজা লাগাও, উবা। পেশাব বাদে করবা, অনো বও। বও, অনো। অনো বও। আইয়ার, আইয়ার, আইয়ার। অনো বও। বও, অনো। আল্লাহ, আল্লাহর দোহাই, যে শিয়াল আবার চিন্তা রে, মারিলিতা, বিপদো পড়ি গেছে। ও মামা, মামা, তো মুতি আই, আইয়ার। মুতি আই, অনো বও। মুতি আই। অনো মুতি আই, অনো বও। বও, অনো বও। লড়াচড়া করবায় না, সব পারি। ই শিয়া কি দাদা? বও, অনো লড়িও না। ইয়া আল্লাহ, ইয়া আল্লাহ, ই শিয়া আছে ইটা, ধর করে। ও, স্যার, ঘটনা কিলা কিতা করছলায়? কোনটা দাদা? ও। ও বিয়া নি? হয়। কিতা বেটা? ওই। আগে আনো। তোরে নু কইলাম বেটা, ধরা পড়তো, ধরা পড়লো কি? আগে আনো। আগে আনো। তুই আমি কি আই? অনো বও। ওই। বল, আনি না। ইনো শিয়া গো কই? তোরে কিছু কুটি যায়নি? না, আমার এই দিকে যে আমি কিতা করি, হ্যাঁ? তার দিকে উত্তর দে, দে, ওটা কি গিয়ে দেখিলেই। আচ্ছা, পয়সা কিন্তু দেওয়া লাগতো না, বাদ দাও। আল্লাহ, এগুলো বাদ দিলে। পয়সা, পয়সা মারা কি লড়িয়া না, না কইলাম। পয়সা তো আর মাতু হয় না ইনো। পয়সা লিপসা, পয়সা খাইয়া। ইয়া আল্লাহ, মুতা পড়ি। কি সুন্দর ফুড়ি নষ্ট করছো। বউ না লড়িয়া না, না কইলাম। আনামাতি বউ, কও চাইন কিলা ঘটনা করছো তুই? দাম দে বইয়া কারবার করে, কিতা কারবার করে, কও। কও। আমি তো মিছা মাতছি না রে বা। ও তো বইয়া কারবার মানে বেটা বিক করে। বুঝছো না? বিক, বাইক এখান আছে। ইগু অইলো আনি, ইগু আমি অইলো গিয়া ডিজিটাল ভিখারি। এ বইয়া কারবার করে। ও মনে বইয়া বিক সিক করে, বুঝছো না কথা? তে ইখান তুমি ভাঙ্গি কইলায় না তো। আমি তো হকলতাউ কইছি রে বাবা, গরো আগুন, গরো খাই। ও, ও না। ওই। লড়িয়া না কইলাম। আইস তো, বাস আমার গেছে। তুই তা তো আগে কইতে আসলো। হ্যাঁ? আগে নু কইলা, আরে বইয়া কারবার, বইয়া কারবার, ও তো, ও তো। কোনটা আইস? আমি রে বা হুনো। আইস বইয়া কারবার একবারে। আরে, সব বাদ। আমি এখন ধরা মিছা মাতছি না। বেটার কারবারটাও বইয়া। ও। ও তো ইটা বইয়া কারবার না। বইয়া, ও তো বইয়া কারবার নি। ও, আচ্ছা, বাদ দেও ইখান, তাই দেখা যাইবো আর কিতা করা যায়। বাদ দেও কিচ্ছু। ইয়াল্লা, ও ভাই, ও ভাই, ইয়াল্লা, ইয়াল্লা রে ভাই, লিছে। আ করতাম না রে ভাই। আই তা কুনুদিন করতাম না। আই ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, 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 ইয়াল্লা। লক্ষ্য নেই রে বা। শেষ আমার ফোনা ডুলে ডুলে আইছি। তোরে আমি কইছি, তুই বস, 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 লাগাই। তোরে আমি কইছি, কইছি আমরা ইতা রাইবারি না। তুই পারতে নায়, তোরা খাইলি, তুই বিক করস, আমরা বিকো বইবে, আরে খাওয়াইবে। আমি জানি নি রে বেটা, কি কি দেখি আইছে। তুই মাতিস না। আমি ও আমার বাড়ি আইছি, ওর বাড়ি। ও মাই। আইয়ার লো। আর শুনছাই, তোরা তার আটকে আমার ফোন করছিস না নি? ও আমারে কইছে মারতাম না, আচ্ছা, সিয়াদি আসলো বাড়ি মারিয়া। আয়, আগু, ও আগু। বেটাও কি বাঁচাইছে? আয়, আর সব ঘটক অকলরে কইয়া, ইলা বেইমানি করিও না। করলে আমার লাখান অবস্থা অইবো। আর ইলা কেউ বিয়া করলে সমানে সমানে করিও। আউরি তুমি হকির, আর বাসার বাড়ি বিয়া যাইও না, ওলা ফিটিবা, ওলা ফিটিবা।